హాయ్, దిస్ ఈజ్ ఝాన్సీ. నేను వివేకానంద నగర్ కాలనీ నుండి వచ్చాను. లాస్ట్ 15-16 ఇయర్స్ నుండి ఇక్కడే బై చేస్తున్నాను. లాట్ ఆఫ్ కలెక్షన్ ఉంటది ఇక్కడ. బ్యాంగిల్స్ ఉంటాయి, తర్వాత మోటీస్, కుందన్ జ్యువెలరీ అండ్ డైమండ్స్. నేను చాలా వెరైటీ ఆఫ్ బ్యాంగిల్స్ కొన్నాను ఇక్కడ. అండ్ నెక్లెస్ కొన్నాను, కుందన్ జ్యువెలరీ కొన్నాను, అండ్ డైమండ్ టాప్స్ కొన్నాను. ఇప్పుడు పెట్టుకున్న డైమండ్ టాప్స్ కూడా ఇక్కడివే. చాలా బాగుంటుంది కలెక్షన్. మ్యాక్సిమం కలెక్షన్ ఇక్కడ నుండే బై చేశాను. సో వీళ్ళందరూ మంచి కలెక్షన్ చూపిస్తారు. మేము అడిగిన ప్రైజ్ ఇస్తారు. సో చాలా బాగుంటుంది ఇక్కడికి వస్తే. మా ఇంట్లో నిజంగా వీళ్ళే అంటే ఫ్యామిలీ మెంబర్స్తో షాపింగ్ చేసినట్టు ఉంటుంది. వేరే షాప్కి వెళ్ళి నా షాప్లో నేనే కొంటున్నానేమో అనే ఫీలింగ్ వస్తుంది. చాలా బాగుంటుంది. థ్యాంక్స్ టు చెన్నై షాపింగ్ మాల్. సో వెరీ గుడ్ డిజైన్స్ ఇచ్చినందుకు, కస్టమర్ హ్యాపీగా ఉన్నందుకు